অজ্ঞান আধারে কিয়া থাইলাই তুমি ডুবিয়া। বিসারেয়া। বুলুরি মি মানু, ও বুলুরি মি মানু বিসারেয়া, বুলুরি মি মানু। বুলুরি মি মানু বিসারেয়া, বুলুরি মি মানু। ভালোবাসা দয়া দরদে কঙালা হৃদির পরশ চেয়া চেয়া, ভালোবাসা দয়া দরদে কঙালা হৃদির। 3 জানুয়ারি 1937 সনে বিষ্ণুপ্রিয়া ইমার পুণ্য সন্তান এগ ডক্টর কালীপ্রসাদ সিংহ জরমর ফামহান ইলতাই শিলচরেত্ত 3 মাইল পশ্চিমে কচুদরম বুলতারা গাঙ উহানাত। পুণ্যবতী মালক বারো বাপকর নাঙ ইলগাতাই ইমাগ দেবী বারো ওজা বাবাই সেনা সিংহ। গিরকে শিলচর পাবলিক হাই স্কুলেত্ত প্লেস পেয়া মেট্রিক পাস করানির পিছে শিলচর গুরুচরণ কলেজেত্ত সংস্কৃতে অনার্সে first class first অইয়া বিএ পাস করেছিল। উহানর পিছে কলিকাতার যাদবপুর বিশ্ববিদ্যালয়েত্ত কৃতিত্বর সহিত সমগ্র কলা বিভাগে প্রথম অইয়া এমএ পাস করেছিল। উতা বাদে A Study in the Bishnupriya Manipuri Language বিষয় উহানর গজে গবেষণামূলক থেসিস করে পিএইচডি লাভ করিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর নাঙ পোহর করেছিল। গিরকে শিল্প সংস্কৃতির ক্ষেত্রে অতুলনীয় লাহুল কাম করিয়া গেছিলগা। ডক্টর কালীপ্রসাদে ভারতীয় দর্শনশাস্ত্রর গজে লেখা লেরিক ইলগাতাই ন্যায় দর্শন বিমর্শ সংস্কৃতলো, শঙ্কর বেদান্ত তত্ত্ব মীমাংসা সংস্কৃতলো, শঙ্কর বেদান্তে জ্ঞান মীমাংসা সংস্কৃতলো, নিরাত্ময় বেদ, The Buddhist Theory of Not Self আদি হাব্বি মিলিয়া প্রায় 14হানর চুয়া লেরিক প্রকাশিত করেছিল। বিষ্ণুপ্রিয়া মণিপুরী ভাষার গজে ইকরা গিরকর লেরিকরে আমি পাঁচহান ভাগে ভাগ করে পারিয়ার, যেমন স্বকীয় সাহিত্য, এলা, কবিতা আদি। ভাষা, ভাষাতত্ত্ব, সাহিত্য কৃষ্টি, সমাজ বিষয়ক রচনা, 3 নম্বর জীবনী গ্রন্থ, 4 নম্বর অন্যান্য রচনা সংকলন, বারো 5 নম্বরে আর আরতা। স্বকীয় সাহিত্যর ভিতরে কবিতামালা, এলার মালা তিনহান ভাগ, কীর্তনমালা নয়হান খণ্ড, বারো গৌণ রচনা আদি। উতা বাদে ভাষা, ভাষাতত্ত্ব, সাহিত্য, কৃষ্টি, সমাজ বিষয়ক রচনা ইলগাতাই The Bishnupriya Manipuri Language, The Bishnupriya Manipuri Language, Literature and Culture, An Etymological Dictionary of Bishnupriya Manipuri, Bishnupriya মণিপুরী ভাষাতত্ত্ব রূপরেখা, বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ, প্রবন্ধ, মালা পরিশিষ্ট মিলিয়া মোট ছয়হান খণ্ড, লগে বিষ্ণুপ্রিয়া মণিপুরী দুই শতাব্দী লজ্জা আদি গিরকে লেংকরিয়া গেছিলগা। গিরকে লেখা জীবনী গ্রন্থর ভিতরে শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর, মহাযোগী আথৈ বাবা, শ্রী গোকুলানন্দ গীতিস্বামী, গুরু বিপিন সিংহ, সঙ্গীত গুরু মতিলাল সিংহ, উতার উপরে শহীদ সুদেষ্ণা, বিষ্ণুপ্রিয়া মণিপুরী দিকপাল, বারো মোর জীবন কাহিনী আদি। অন্যান্য রচনা সংকলন উতার ভিতরে নিজস্ব লেরিক বাদেও অন্য লেখকর লেখা নিজস্ব প্রকাশনী ওজা বাবাই সেনা প্রকাশনীর মাধ্যমে প্রকাশ করিয়া গেছিলগা। উতার কয়েকহান ইলগাতাই রুবাইয়াত-ই-উমর খয়াম, দীঘল আতহানলো মোরে, ধনঞ্জয় রাজকুমার, নিকুপির চেরিফুল, সালই মুঙেদে, অনিল কুমার সিংহ, সেন্সাস, জরাসন্ধ, ইন্দ্র কুমার সিংহ, অপরাজিতা, বিমল সিংহ, কনাক মাথৌ ওজা বাবুলু, শ্যামানন্দ সিংহ, কাব্যময়ীরে রাতি এহান, অভয় কুমার সিংহ, ফুত্তল, বীণাপাণি সিংহ, শৌর কবিতা, গীতিস্বামীর এলা, স্মৃতিকুমারর ছোট গল্প আদি লেরিক উল্লেখযোগ্য। অন্যান্য বিভাগে পরে লেরিক উহানি ইলগাতাই তিন দেশর বাংলাদেশ ভ্রমণ, To the Meiteis and the Bishnupriyas, বারো পত্রাবলী আদি। উতা বাদেও গিরকে বিভিন্ন আলোচনী, অটোবায়োগ্রাফিত বিভিন্ন ধরনর প্রবন্ধ, সমালোচনা আদি ইকরিয়া গেছিলগা। সাহিত্য বাদেও গিরকে এলা ইকরিয়া সমাজে প্রচলিত বিভিন্ন এলালো অডিও ক্যাসেট নিকালাছিল। আজি পেয়া নিকুলেসে পত্রিকা উতার ভিতরে ফাগু বারো প্রতিশ্রুতি পত্রিকার দান উহান গিরকে স্বীকার করের। এসাদে গুণীমন্ত গিরক এগ হঠাৎ 2 জুন 2011 সনে পৃথিবীত্ত বিদায় নিলগা। তার এ মরণে সমাজর বহু ক্ষতি অইল। তারও আমি উ শিল্প বারো সাহিত্যর সৃষ্টি উতা দরিয়া থনি লাগতই। আজি এ খেলতাম এহানাত গিরকরে শ্রদ্ধাঞ্জলি জানিয়া গিরকর লাইভ ভিডিও করিয়া থসি উহানর খানিহান সংযোজন করানি অইল। এ ভিডিওগ 11 নভেম্বর 2005 সনে প্রায় ঘন্টাহান জুড়িয়া করানি অসিল। প্রশ্ন আকারে করলেই নয় নাই। হাই গাঙরে মি লেরিয়া পাপড়ি সে জরম অসি নাই। মোর বাপকগ খেতুইলাগ। লগে ডাকুক বাড়িল। নাম বিচারে, Matter is a form of consciousness. আর গাঙর পরিবেশে আমাকে বিক্ষিপ্ত ছিল অনেক। এখন স্কুল লাইব্রেরিত্ত বই আনতেগা, ওই বই দুহান দিছিল। চার্জে আছিল মাস্টারের বই। আর মোর আত্মজীবনী আনাতো আছে। আর স্বরূপানন্দর ব্রহ্মচর্য ও ছাত্র জীবন, আর এহান পরেশ চৌধুরী বুলিয়া এগর লেখা শ্রী শ্রী রামকৃষ্ণ দেবের উপদেশ। ও দুহানিয়ে মোর লাইফর দৃষ্টিভঙ্গি পুরা বদলা দিল। ওকে, মাস্টারে মাদ্রাসাতে বই আতা কিতা সেটা মোরে দে, এপেইত নেই, তি তারপরে নেমনিলে রামকৃষ্ণ মিশনে যাগা। উপে তি যা বললো, আর উপে গেল। উপেইত বুঝি রামকৃষ্ণর শিক্ষার দিকে এমনভাবে আকৃষ্ট হইল, এ পরবর্তী জীবনে যেতা করে ভাববি মেয়েও, হ্যাঁ। ও রামকৃষ্ণ দেবের ইন্সপিরেশন তলা। ও বইহানি পাকরানির পিছে সম্পূর্ণ জীবনধারা বদলে। এর পিছে পড়াশোনার ব্যাপারে অনেক উদাসীন হইল। পড়াশোনা ঠিক কোন একটা দিশা করেছে না করেছে। আমি ধর্ম সাধনার বেদে আমি সন্ন্যাস নিতুগা বুলিয়াই মিলে করেছি গো। গৃহস্থ জীবন নানসু অত উদ্দেশ্য সন্ন্যাসী হতে বুলিয়া। আমাদের নাই। এখানে কি? হ্যাঁ? ত্যাগর নমুনা দুহান। নমুনা দুহান এটা। আচ্ছা। আর এটা ডাইরেক্ট। হ্যাঁ। আগে ইয়াদ এটা। বাসা হে, অমুক হতে, বৈরাগ্য নিতইগা বাউরি, তে কিয়া থাং বুলতে। হাই, ইমে এতাও, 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 হাবি বেলার ত্যাগ, হাবিতা ত্যাগ করিয়া যোগা হওয়া বুলিয়া, কোন একটা তার আকর্ষণ না উঠে আর। না? ওখানে সন্ন্যাস না ভিতরে আগে না। কিসে আছে ভিতরে আগে হতে? সন্ন্যাস তো সাহেব ভিতরে আগে না বুলিয়া, মি উঠে দেবো তো, গেল, নিকলে। আন্দোলন, ডাক্তারে পানা না আসে বুলিয়া, মাতেছে বুলিয়া, মাতেছে হানতে। খালি খালি করতে করতে, আসলে পানা না হলে পানাতে কোনো ক্ষতি না করে, টুকটাক হলে রেকর্ড করতে। আচ্ছা, টুকটাক তো বাদ দিল। বাদ দিয়া, ওটা জানো, পানা শুনু খানি গোয়ালো খাবে। ও, আমার শুরু আপত্তি করে এটা। পুরা বেলা বেলা। আমি না করিয়া জানি ক্রমে বাদ দিয়ে বুলিয়া রে, এবারে বাকি হুদ্দারে গোয়া পানা শুনু খাবে। না, টুকটাক জল খেয়ে দিব না। ওখানে বিশেষ ঘটনাতে উল্লেখ করা এটা আনন্দ আসলে আমার লেখা দিয়ে মাতেছু।